హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ భారతి ట్రెండ్స్. దిస్ ఈజ్ భారతి. సో ఇప్పుడైతే నేను ఒక అన్బాక్సింగ్ వీడియో అయితే మీకు చూపిస్తున్నానండి. ఫస్ట్ అయితే వాట్సాప్ డీటెయిల్స్ చూసేద్దాము. వాట్సాప్ నెంబర్ వచ్చేసి 9490518909. గూగుల్ పే కానీ ఫోన్పే కానీ ఉంటుందండి. 9490518909. యూట్యూబ్ ఛానల్ వచ్చేసి భారతి ట్రెండ్స్. ఇన్స్టాగ్రామ్ అకౌంట్ వచ్చేసి trends.gold. క్యాష్ ఆన్ డెలివరీ అయితే లేదండి, పేటిఎం కూడా లేదు. అన్బాక్సింగ్ వీడియో అయితే కంపల్సరీ ఉండాలి, ప్రాపర్ అన్బాక్సింగ్ అయితే ఉండాలి. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఫస్ట్ టైం మన ఛానల్ని ఎవరైనా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరూ కూడా లైక్ చేసేసి కామెంట్ సెక్షన్లో కామెంట్ చేసేసేయండి. సో ఇప్పుడైతే నేను అన్బాక్సింగ్ అయితే చేస్తున్నాను. ఇందులో ఆల్మోస్ట్ అయితే నాకు తెలిసి ఇయర్ రింగ్స్ ఉండొచ్చు, అండ్ వచ్చేసి బ్లాక్ బీడ్స్ కూడా ఉండొచ్చు. చాలా టైట్గా ఉంది. ఎస్, బ్లాక్ బీడ్స్ అండ్ వచ్చేసి అన్నీ కూడా ఇయర్ రింగ్స్ అయితే ఎక్కువ ఉన్నాయన్నమాట. స్టాక్ సీజెడ్ ఇయర్ రింగ్స్ అండి ఇవి వచ్చేసి. బట్ ప్రైస్ అయితే నేను ఇప్పుడు మెన్షన్ చేయలేను. సో మీకు లైవ్లో అయితే నేను ప్రైస్ చెప్తాను నీట్గా. అండ్ మ్యాట్ ఫినిష్లో బ్లాక్ బీడ్స్ విత్ పెండెంట్ వచ్చినవి కావాలి అని చెప్పేసి అని అన్నారు, చాలామంది అడిగారు. సో అందుకోసం అని చెప్పేసి నేను మ్యాట్ ఫినిష్లో ఉన్నవి అయితే తెప్పించాను అనమాట. సో చాలా చాలా ప్రెట్టీగా ఉంటాయండి ఇవి వచ్చేసి. మ్యాట్ ఫినిష్లో మనకు ఈ మధ్య అయితే అస్సలు స్టాక్ అయితే లేదు మ్యాట్ ఫినిష్లో బ్లాక్ బీడ్స్ అనేవి. సో ప్రజెంట్ అయితే వచ్చేసాయి అనమాట. అండ్ నెక్స్ట్ ఇవి వచ్చేసి 100 రూపీస్ బ్లాక్ బీడ్స్ అండి ఇవి. సో ఇవి ఏంటంటే మనకు మోస్ట్ డిమాండింగ్ ఉన్న బ్లాక్ బీడ్స్ అనమాట. ఇవి చాలా సేల్ అయ్యాయి ఆల్రెడీ. సో మళ్ళీ ఇప్పుడైతే రీస్టాక్ అయ్యాయి అనమాట. చాలా డేస్ తర్వాత రీస్టాక్ అయితే అయ్యాయి. సో మనకు మధ్యలో పర్ల్ వచ్చేస్తుంది, అటు సైడ్ ఇటు సైడ్ బీడ్స్ అయితే వచ్చేస్తాయి అనమాట. అండ్ బోత్ సైడ్స్ డబల్ లైన్ అయితే వస్తుంది బ్లాక్ బీడ్స్. ఇవి వచ్చేసి మనకు 100 రూపీస్ ప్లస్ షిప్పింగ్ ఛార్జెస్ అయితే ఎక్స్ట్రా ఉంటుందండి కంపల్సరీ, ఓకేనా. అండ్ నెక్స్ట్ ఆల్మోస్ట్ అన్నీ కూడా బ్లాక్ బీడ్స్ కాస్ట్ అన్నీ కూడా ఆల్మోస్ట్ అయితే సేమే ఉంటుంది, ఓకేనా. సో నేను లైవ్లో అయితే మీకు క్లియర్గా చెప్తాను. ఆల్మోస్ట్ 450-400 ఆ రేంజ్లోనే ఉంటాయి బ్లాక్ బీడ్స్ ప్రైస్ కూడా. సో చాలా బ్లాక్ బీడ్స్ అయితే ఉన్నాయి. నెక్స్ట్ ఇయర్ రింగ్స్ అనమాట. ఇవి గోల్డ్ ఫినిష్లో వస్తున్నాయి ఇయర్ రింగ్స్. అంటే మ్యాట్ ఫినిష్లో ఈ మధ్య రెగ్యులర్గా వస్తున్నాయి, కానీ గోల్డ్ ఫినిష్లో అయితే చాలా తగ్గిపోయిందనమాట స్టాక్ అనేది. కొత్త కలెక్షన్ అనేది గోల్డ్ ఫినిష్లో రావడం చాలా తగ్గింది. సో గోల్డ్ ఫినిష్లో కావాలి అని చెప్పేసి చాలామంది అడుగుతున్నారు. సో అందుకోసం అని చెప్పి నేను గోల్డ్ ఫినిష్లో అయితే తెప్పించాను అనమాట. ప్రైస్ కూడా ఇవి అరౌండ్ 500 రూపీస్కి అయితే వచ్చేస్తాయి. 500 రూపీస్ ఫ్రీ షిప్పింగ్కి 500 రూపీస్ ఫ్రీ షిప్పింగ్కి అయితే వస్తాయన్నమాట. సో కావాలనుకుంటే ఎవరికైనా బుక్ చేసుకోవచ్చు. అండ్ డిజైన్స్ అయితే చాలా వెరైటీస్ అయితే వచ్చాయండి. సేమ్ పీసెస్ నెంబర్ ఆఫ్ వెరైటీస్ కూడా ఉన్నాయి. సో సీజెడ్ కుందన్స్ చాలా చాలా అఫోర్డబుల్ ప్రైస్లో అయితే వస్తాయి ఇవన్నీ కూడా. డబల్ బుట్ట అయితే వచ్చింది. అండ్ ఇవి వచ్చేసి లక్ష్మీదేవి పెండెంట్ వచ్చింది మ్యాట్ ఫినిష్లో. అండ్ ఇది వచ్చేసి బిగ్ సైజ్ జుమ్కా అండి.
వెరీ బిగ్ సైజ్ అయితే వస్తుంది. మ్యాట్ ఫినిష్లో చాలామంది అడిగారు బిగ్ సైజ్ బుట్ట కావాలి అని చెప్పేసి అనేది. సో ఇప్పుడైతే ప్రజెంట్ మనకు రెడీగా స్టాక్ అయితే వచ్చింది బిగ్ సైజ్ జుంకా. బట్ ప్రైస్ అయితే నేను లైవ్లో అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇవి కొంచెం డిఫరెన్స్ అయితే ఉన్నాయి, బట్ కాస్ట్ వైజ్ మాత్రం సేమ్ ఉంటుంది అనమాట. రెండింటికి కూడా కాస్ట్ వైజ్ వచ్చేసి సేమ్ ఉంటుంది. నెక్స్ట్ వన్ వచ్చేసి సో ఇది కూడా అంతే, సేమ్ కాస్ట్ వైజ్ వచ్చేసి మనకు సేమ్ ప్రైస్ అయితే ఉంటాయండి ఆల్మోస్ట్ అన్నీ కూడా. ఓకేనా, చాలా పెద్ద సైజ్ అయితే ఉన్నాయి. అరౌండ్ 800 రూపీస్ ఫ్రీ షిప్పింగ్కి అయితే వచ్చేస్తాయి ఇవి. 800 రూపీస్ ఫ్రీ షిప్పింగ్కి మనకు ఈ రెండు ఏదైనా సరే మీరు సెలెక్ట్ చేసుకోవచ్చు. మ్యాట్ ఫినిష్లో ఉన్నాయి. అండ్ మీరు చూసినంత అంటే ఇంత పెద్దగా ఉన్నాయి కదా, ఎంత వెయిట్ ఉంటాయో అనేసి అని మీరు థింక్ చేయొచ్చు. బట్ అలా అయితే లేవండి, అంటే అనుకున్నంత హెవీ అయితే లేదు. లైట్ వెయిట్లోనే మనకు బిగ్ సైజ్ అయితే వచ్చాయన్నమాట. అండ్ ఇది కూడా ఇంకొక మోడల్ వచ్చింది. సో ఇది కూడా మనకు ప్రైస్ వచ్చేసి చాలా రీజనబుల్ ప్రైస్లోనే వస్తుందండి. ఓకేనా, నేను చెక్ చేసుకొని అయితే మీకు చెప్పగలను ఎగ్జాక్ట్ ప్రైస్ అయితే. మళ్ళీ ఇప్పుడు నేను కంపేర్ చేసి చెప్పినా కూడా కష్టం కాబట్టి. ఓకేనా, నాకు గుర్తుండి నాకు తెలిసిన వాటి ప్రైస్ అయితే చెప్పగలుగుతున్నాను అంతే. సో వీటి ప్రైజెస్ అయితే నేను నెక్స్ట్ లైవ్ వీడియోస్లో అయితే చెప్తానమాట. ఓకేనా, అండ్ నెక్స్ట్ వన్ వచ్చేసి మీకు ఇంకా ఏమేం వెరైటీస్ ఉన్నాయి ఈ వీడియోలో అనేసి అనేది అయితే నేను చెప్తాను. ఒకవేళ కనుక మీకు నేను ఈ వీడియో పోస్ట్ చేసేలోపు మీకు లైవ్ అయితే లైవ్ ఆల్రెడీ లైవ్లో చూపించాను అనేసి అని అంటే లైవ్లో అయితే ఎక్స్ప్లెయిన్ చేసేసి ఉంటానన్నమాట. ఇవి వచ్చేసి హెవీ కుందన్ వర్క్ వచ్చింది. ఇంతకుముందు మనకు 1150 రూపీస్వి ఉన్నాయి కదా ఆల్రెడీ బిగ్ సైజ్ జుమ్కాస్, అవి బ్యాక్ సైడ్ కూడా కుందన్ వర్క్ అయితే వస్తుందన్నమాట. ఇదేంటంటే జస్ట్ ఓకే చిన్న సైజ్ వస్తుంది అండ్ సింగిల్ లైన్ పర్ల్స్ వస్తున్నాయి అన్నమాట. సో ఇది కూడా మనకు చాలా అఫోర్డబుల్ ప్రైస్లో అయితే వస్తున్నాయి. 550 రూపీస్ ఫ్రీ షిప్పింగ్కే వస్తున్నాయి అన్నమాట ఇప్పుడు. యాక్చువల్గా అంటే ఆ సైజ్ కంపేర్ చేసుకుంటే మీకు కొంచెం బిగ్ సైజ్ ఉంటాయి. అండ్ వచ్చేసి ఇవి డబల్ లైన్స్ పర్ల్స్ అయితే వస్తాయి. ఇది సింగిల్ లైన్ పర్ల్ వచ్చింది కాబట్టి గోల్డ్ ఫినిష్ అండి, ఇది గోల్డ్ ఫినిష్లో వస్తున్నాయి. 550 రూపీస్ ఫ్రీ షిప్పింగ్కే వస్తాయి అన్నమాట. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇంకా వెరైటీస్ అయితే ఏమున్నాయి అని చెప్పేసి ఆల్మోస్ట్ అన్నీ కూడా మనకు బుట్టా మోడల్ గోల్డ్ ఫినిష్లోనే ఎక్కువ వచ్చాయన్నమాట. సో ఇది కూడా ఆల్రెడీ చూపించాను. నెక్స్ట్ వచ్చేసి చాంద్బాలీలో అండ్ సీజెడ్స్ చాంద్బాలీస్ నెంబర్ ఆఫ్ వెరైటీస్ అయితే వచ్చాయి. సో కావాలనుకుంటే మాత్రం ఫాస్ట్గా బుక్ చేసేసుకోవచ్చు. అందులో మల్టీ కలర్ అనమాట. ఇందాక నేను చూపించాను కదా 550లో, అది పింక్, ఇది వచ్చేసి మనకు గ్రీన్ అండ్ పింక్ కాంబినేషన్లో వస్తుంది. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇది మినీ చోకర్ చైన్ చోకర్ వస్తుంది అనమాట, విత్ ఇయర్ రింగ్స్తో వస్తుంది. చైన్ చోకర్ విత్ ఇయర్ రింగ్స్ సింగిల్ కలర్ ఉంటుందన్నమాట. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇది వచ్చేసి లాంగ్ చైన్ వస్తుందండి, లాంగ్ నెక్ సెట్ అయితే ఉంటుంది. సింపుల్గా చాలా చాలా ప్రెట్టీగా ఉంది అసలు. అండ్ నెక్స్ట్ వన్ వచ్చేసి మువ్వల హారం టైప్ వస్తుందన్నమాట. ఇది అంటే లుక్ వైజ్ వచ్చేసి మనకు ఓల్డ్ లుక్ వస్తుంది చూడండి, అలా ఉంటుందన్నమాట. సో ఓపెన్ చేసి కూడా మీకు చూపిస్తాను. చాలా చాలా బాగుంది ఈ డిజైన్ మాత్రం అసలు. అంటే మనకు మొత్తం కూడా పెద్దవాళ్ళకి ఉంటాయి చూడండి, ఆ డిజైన్ అయితే వస్తుందన్నమాట. ఓకేనా, మొత్తం మనకి ఇక్కడంతా పచ్చలు వచ్చేసి ఇక్కడంతా అన్కట్ స్టోన్స్ అయితే ఇచ్చేసారు. అండ్ కింద వచ్చేసి చంద్రహారం టైప్ ఉంటుందన్నమాట. కిందంతా పర్ల్ హ్యాంగింగ్స్ అయితే వచ్చేసింది. ఇప్పుడు మనకు ఓల్డ్ జ్యువెలరీని కూడా రీమోడల్ అయితే చేస్తున్నారు కదండి. సో ఒకవేళ మనం ఓల్డ్ జ్యువెలరీని రీమోడల్ చేస్తే మేబీ ఇలాగూ ఉండొచ్చు అనమాట. ఓకేనా, సో నెక్స్ట్ వన్ వచ్చేసి ఇది షార్ట్ అండ్ లాంగ్ అండ్ మాంగ్ టిక్కా మొత్తం కాంబో వస్తుందన్నమాట. షార్ట్ లాంగ్ ఇయర్ రింగ్స్ అండ్ వచ్చేసి మాంగ్ టిక్కా, సో మొత్తం కాంబో వస్తుంది. అండ్ ఇది కూడా చాలా రీజనబుల్ ప్రైస్లోనే వస్తుందండి. నేనైతే మీకు లైవ్లో అయితే చూపిస్తాను, లైవ్లో ఎక్స్ప్లెయిన్ చేస్తాను నీట్గా. అండ్ ఇది ఒక నెక్ సెట్ అనమాట.
నెక్కే వచ్చేస్తుంది మొత్తం కూడా మనకు, అంటే చిన్న హారం టైప్ ఉంటుంది. నెక్స్ట్ బ్లాక్ బీడ్స్ అండ్ వచ్చేసి ఇయర్ రింగ్స్. ఇది వచ్చేసి కాసుల పేరులో కొంచెం డిఫరెంట్ అనమాట, మ్యాట్ ఫినిష్లో వస్తుంది, కాసుల పేరులో కొంచెం డిఫరెంట్ ప్యాటర్న్లో వస్తుంది అనమాట, విత్ ఇయర్ రింగ్స్ వస్తున్నాయి. అండ్ నెక్స్ట్ వన్ వచ్చేసి ఇది ఇంకా చాలా అంటే మనకు కిడ్స్కి పెట్టడానికి సింపుల్ డిజైన్ కావాలి అనుకుంటే ఇది బెస్ట్ చాయిస్ అనమాట. చాలా బాగుంది ఇది మాత్రం. ఇది వచ్చేసి అరౌండ్ మనకి 700 రూపీస్ అలా వచ్చేస్తుంది అనమాట, అంతే. చాలా చాలా రీజనబుల్ ప్రైస్లో అయితే వస్తుంది. ఇది కూడా మనకు జస్ట్ నెక్లెస్ టైప్ అయితే ఉంటుందండి. సో నేను చూపిస్తాను మీకు ఎలా ఉంటుంది అని చెప్పేసి అనేది క్లియర్గా. ప్రైజెస్ మాత్రం నేనైతే ఎగ్జాక్ట్గా ఈ వీడియోలో అయితే నేను చెప్పలేనండి. సో కావాలి అనుకొని కన్ఫర్మ్ ఆర్డర్స్ ఏమైనా ఉన్నాయి అనేసి అని అంటే మాత్రం చెప్పండి, మెసేజ్ చేస్తే నేను ప్రైజెస్ చెక్ చేసుకొని చెప్తాను, ఓకేనా. విత్ ఇయర్ రింగ్స్ అయితే ఉన్నాయి. ఇది మనకు చిన్న నెక్ సెట్ లాగా ఉంటుందన్నమాట. అండ్ నెక్స్ట్ వన్ ఇది వచ్చేసి ఒక లాంగ్ హారం అనమాట, లాంగ్ హారం అయితే వస్తుంది ఇది ఇందులో. అండ్ నెక్స్ట్ వన్ సింపుల్ నెక్ సెట్, చాలా చాలా సింపుల్ డిజైన్ అయితే ఉంటుందండి ఇది వచ్చేసి. అండ్ ప్రైస్ కూడా మనకు చాలా రీజనబుల్ ప్రైస్లోనే వచ్చేస్తుంది. అరౌండ్ 800 రూపీస్ ఫ్రీ షిప్పింగ్ అయితే వస్తుంది ఇది. సో కావాలనుకుంటే మాత్రం ఫాస్ట్గా బుక్ చేసేసుకోండి. ఓన్లీ 800 రూపీస్ ఫ్రీ షిప్పింగ్కి మ్యాట్ ఫినిష్లో విత్ ఇయర్ రింగ్స్తో వస్తుందన్నమాట. చాలా చాలా ప్రిట్టిగా ఉంది కదా. ఓకేనా. సో నెక్స్ట్ వన్ ఇయర్ రింగ్స్. నెక్స్ట్ వన్ వచ్చేసి ఇది ఒక నెక్ సెట్ అనమాట. నెక్ సెట్ మీకు చూస్తేనే అర్థమైపోతుంది. అండ్ ఇవి చాలా స్టాక్ అయితే వచ్చినట్టున్నాయి ఇయర్ రింగ్స్. ఇది ఒక నెక్ సెట్, అంటే చాలా లెస్ ప్రైస్లో వస్తుంది. అండ్ కిడ్స్ వేర్కి కూడా బాగుంటుంది అనమాట ఇవి, ఓకేనా. అరౌండ్ మనకు వచ్చేసి ప్రైస్ ఇది 550 అలా ఉండొచ్చు, ఓకేనా. నేను లైవ్లో అయితే మీకు క్లియర్గా చూపిస్తాను. అండ్ ఇది ఒక జీజే ఫినిషింగ్ నెక్ సెట్ అనమాట. దీని ప్రైస్ కూడా నేనైతే చెప్పలేనండి, నేను క్లియర్గా మళ్ళీ చూసుకొని మీకు చెప్తానమాట, ఓకే. టోటల్ మొత్తం మనకు జీజే ఫినిషింగ్ అయితే వచ్చేస్తుంది అనమాట. సింపుల్ నెక్ సెట్. అండ్ నాకు తెలిసి ప్రైస్ కూడా అంత ఎక్కువ అయితే ఉండదు, ఎందుకంటే మీడియం సైజ్ నెక్ సెట్ కాబట్టి ఇది, ఓకేనా. విత్ ఇయర్ రింగ్స్ అయితే ఉన్నాయి. సో ప్రైస్ అనేది నేను మళ్ళీ మీకు లైవ్లో అయితే చెప్తాను అనమాట. నెక్స్ట్ వన్ వచ్చేసి బ్లాక్ బీడ్స్. సో ఇదండి ఇవాళ వీడియో. ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ నోటిఫికేషన్ని కూడా మీరు ఆన్ చేసుకుంటే నేను పెట్టే ప్రతి వీడియో మీకైతే రీచ్ అయిపోతుంది. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. టేక్ కేర్. బై బై.